리셉터를 거쳐서 수면을 유도하고 마음을 안정시켜주면서 잠을 이끌어냈거든요. 근데 그 벤조 리셉터의 단점이 오래 쓰면은 이제 거기 어딕션이 되고 의지가 되고 중독이 될 수 있는 게 가장 큰 문제로 보고 있어요. 그 다음에 그 효과가 되게 빠른 거는 되게 장점이고요. 나이 드신 분한테 이제 기억력 저하나 이제 여러 가지 이제 문제점이 생기는데, 근데 이거는 우리가 뭐 밥 먹으면 졸립듯이 어떤 이제 음식에서 졸려온 거를 수만 가지를 찾아서 거기서 액기스를 추출해서 이 사람이 약처럼 파워풀하게 자지는 않지만은 웬만큼 잠을 유도할 수 있는 그 리셉터가 비벤조 리셉터고 이 가버네즈 리셉터를 통해서 자연스러운 잠을 좀 더 유도해주는 거기 때문에 일단은 중독성이나 그런 기억력자나 이런 거는 음식이니까 상당히 뭐 거의 없을 거라 생각이 들고요. 선생님, 벤조 리셉터라고 그러면 그 말이 좀 어려워서요. 그 중추신경에 있는 일종의 무슨 수용계 말씀하시는 거죠? 그러면은 그쪽에 작용하는 이 방법이랑 이 감퇴 추출물은 작용하는 게 아예 달라요? 어떤 식으로 달라요? 그러니까 경부고속도로 타고 서울 가는 거하고 국도 타고 가는 거 다르듯이 도착하는 것도 같이. 선생님 여기서 제가 모르겠어요. 그 벤조 리셉터는 너무 어렵고요. 말이 그러면 중추신경계에 그 예전에 작용하는 거랑은 뭐 다른 패스웨이. 다른 패스웨이. 다른 경로로.